రిడక్షన్ ఆఫ్ ఫోర్స్ బై మోర్ రియాక్టివ్ మెటల్స్. ఇది డిస్ప్లేస్మెంట్ రియాక్షన్ అండి. సారీ, డిస్ప్లేస్మెంట్ రిడక్షన్. చదవమ్మా. Thermite process involves the reaction of metal oxides with aluminum. Okay, stop. Thermite process. Thermite process కి ఇంకో పేరేంటి? డిస్ప్లేస్మెంట్ రిడక్షన్ లో ఇది ఒక పార్ట్. దీంట్లో మళ్ళా ఉన్నాయి సెల్ఫ్ రిడక్షన్, ఇలా ఆటో రిడక్షన్. దీంట్లో థర్మైట్ ప్రాసెస్ ఇంకా ఏ విధంగా అడుగుతా అంటే మన క్వశ్చన్ థర్మైట్ యాక్షన్ లేకపోతే థర్మైట్ మిక్చర్ ఈ విధంగా. థర్మైట్ ప్రాసెస్ ఇన్వాల్వ్స్ ద రియాక్షన్ ఆఫ్ మెటల్ ఆక్సైడ్స్. ఇది వాట్ మీన్స్ చూడండి, మెటల్ ఆక్సైడ్స్ విత్ అల్యూమినియం. ఈ డెఫినేషన్ నేను ఇక్కడ ఈక్వేషన్ లో చూపించాను. మెటల్ ఆక్సైడ్ ఏదాంతో మిక్స్ అవ్వాలి? అల్యూమినియం. నెక్స్ట్, when highly reactive metals such as sodium, calcium, aluminum, etc. are used as reducing agents, they displace metals of lower reactivity from the compound. okay, when highly reactive metals, ఇవి ఏ రియాక్టివ్ మెటల్స్? Highly reactive metals such as sodium ఉందా? Yes. నెక్స్ట్ calcium, నెక్స్ట్ aluminum, etc. అంటే are used as reducing agents. ఏ ఏజెంట్స్ కి యూస్ చేసేవి? reducing agents. మీకు ఇలా కూడా అడగొచ్చు, వాట్ ఆర్ ద విచ్ ఆర్ ద వాట్ ఆర్ ద రెడ్యూసింగ్ ఏజెంట్స్ అని మూడు లేదని ఆప్షన్ ఇవ్వచ్చు. దే డిస్ప్లేస్ మెటల్స్. డిస్ప్లేస్ అంటే డిస్ప్లేస్ అంటే బదులుగా ఒక ప్లేస్ కి బదులుగా సరే ఇంకో ప్లేస్. మీకు ఇంత ముందు కూడా ఒకటి చూపించాను. బాయ్స్ అక్కడికి వెళ్ళారు, గర్ల్స్ ఇక్కడికి వచ్చారు, డిస్ప్లేస్ అయ్యారు, చేంజ్ అయ్యారు. దాన్ని ఏమంటారు? డిస్ప్లేస్మెంట్ రియాక్షన్. కంటపల్లి అవతల ఇట్లా రాక డిస్ప్లేస్మెంట్ రియాక్షన్ అంటే చేంజ్ కావడం అండి. దే డిస్ప్లేస్ మెటల్స్ ఆఫ్ లోయర్ రియాక్టివిటీ ఫ్రమ్ ద కాంపౌండ్. దీంతో పోలిస్తే కొంచెం లోయర్ రియాక్టివిటీ కదా ఇది. కాబట్టి ఇక్కడ ఐరన్ తీసుకున్నాం, లోయర్ రియాక్టివిటీ కాంపౌండ్ లో ఇక్కడ ఐరన్ ఎగ్జాంపుల్ గా తీసుకున్నాం. నెక్స్ట్, the displacement reactions are highly exothermic. The amount of heat removed. ఓకే స్టాప్, ఫుల్ స్టాప్ చాలు. దీస్ డిస్ప్లేస్మెంట్ రియాక్షన్స్ ఆర్ హైలీ ఎక్సోథర్మిక్. ఎక్సోథర్మిక్ అంటే heat produces. చాలా ఎక్కువ హీట్ ప్రొడ్యూస్ అవుతుందండి, చాలా ఎక్కువ హీట్. అది మా ఎటుందంటే బ్లాస్ట్ అయితే ఎట్లుంటది, ఎక్స్ప్లోజన్ జరిగితే ఎలా ఉంటది, ఒక అటమ్ బాంబ్ వెళ్ళినప్పుడు కానీ మనకి ఎక్స్ప్లోజన్ ఎలా వస్తుంది అంటే చాలా ఎక్కువ హీట్ రిలీజ్ అవుతుందండి ఇక్కడ. అందుకే దీన్ని ఏ రియాక్షన్ అంటారు? Exothermic reaction. మామూలు ఎక్సోథర్మిక్ కాదు, హైలీ ఎక్సోథర్మిక్ రియాక్షన్. వెరీ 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 హై ఎక్సోథర్మిక్ రియాక్షన్. చాలా బ్లాస్టింగ్ ఎక్కువ జరుగుతుంది, అంత హీట్ వస్తుంది. ఓన్లీ అల్యూమినియం తో రియాక్ట్ అయినప్పుడు మాత్రమే, అల్యూమినియం ఆక్సైడ్ తో రియాక్ట్ అయినప్పుడు మాత్రమే ఇంత హీట్ ప్రొడ్యూస్ అవుతుంది. కానీ ఇక్కడ టైటానియం టెట్రాక్లోరైడ్ కి మెగ్నీషియం చేరినప్పుడు హీట్ రాదు, జస్ట్ లిటిల్ బిట్ వస్తుంది అంతే. మనకి నీట్ వచ్చినప్పుడు జస్ట్ లిటిల్ బిట్ వస్తుంది. కానీ దీంట్లో వెరీ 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 హై ఏమొస్తుంది, హీట్ అనేది ప్రొడ్యూస్ అవుతుంది. అందుకే వెరీ హై ఎక్సోథర్మిక్ రియాక్షన్. నెక్స్ట్, The amount of heat evolved is so large that the metals produced are in molten state. ద అమౌంట్ ఆఫ్ హీట్. ఇక్కడ హీట్ వస్తుంది కదా, హీట్ ఇక్కడ చూపించారు చూడండి, డెల్టా. ద డిస్ప్లేస్మెంట్ రియాక్షన్స్, సారీ, ద అమౌంట్ ఆఫ్ హీట్ ఎవాల్వ్డ్ అంటే బయటకు గ్యాస్ వస్తుంది, సారీ హీట్ ఎవాల్వ్ అవుతుంది. ద అమౌంట్ ఆఫ్ హీట్ ఎవాల్వ్డ్ ఈస్ సో లార్జ్. లార్జ్ అంటే ఎక్కువ. దట్ ద మెటల్స్ ప్రొడ్యూస్ ఆర్ ఇన్ మోల్టన్ స్టేట్. ఆ హీట్ కి ఐరన్ ఎలా అయిపోతుందంటే లిక్విడ్ లాగా అయిపోతుంది. దాన్నే మోల్టన్ స్టేట్ అంటారండి. ఏమంటారు? Molten state. ఆ హై టెంపరేచర్ కి వెరీ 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 హై టెంపరేచర్, వెరీ వెరీ హై హీట్, ఆ హీట్ కి ఆ ఐరన్ కూడా మోల్టన్ స్టేట్ అంటే లిక్విడ్ స్టేట్ లేక అయిపోతుంది. ఆ లిక్విడ్ ఐరన్ ని 2 రైల్వే ట్రాక్స్ ఉన్నాయి, ఆ ట్రాక్స్ మధ్యలో గ్యాప్ ఉంది. ఆ గ్యాప్స్ ని ఫిల్ చేయడానికి మనకి ఏం వేస్తారు? Molten state. పక్కన డయాగ్రామ్ ఉంటుంది చూడండి, ఎలా వేస్తున్నారు అనేది. అక్కడ ఈక్వేషన్స్ ఉన్నాయి, చెప్పారుగా. Yes, sir. నెక్స్ట్ చదువు.
The reaction of iron oxide with aluminum produces molten iron, which is used to join railings of railway tracks or cracked machine parts. This reaction is known as thermite reaction. ఓకే ద రియాక్షన్ ఆఫ్ ఐరన్ ఆక్సైడ్ ఫార్ములా ఏంటి ఏదంతో విత్ అల్యూమినియం ప్రొడ్యూసర్స్ ఎలాంటి ఐరన్ Molten iron. ఈ ఐరన్ ఎలా ఉంటుంది Molten. మోల్టెన్ ఐరన్ విచ్ ఈజ్ యూజ్డ్ టు జాయిన్ ఏ Railway. విధంగా యూజ్ అవుతుంది రైల్వే ట్రాక్స్ అంటే రైల్వే ట్రాక్స్ ని అక్కడ అతికించడానికి యూజ్ చేస్తారు తర్వాత క్రాక్డ్ మెషిన్ పార్ట్స్ యూజర్స్ లైక్ వస్తుంది అది అండర్లైన్ చేసుకోండి వీలైతే ఈ రియాక్షన్ ఏమంటారు దిస్ రియాక్షన్ ఇస్ నోన్ యాజ్ Thermite reaction. అక్కడ ఈక్వేషన్ ఇక్కడ నేను నీకు ఏమి ఇచ్చాడు క్రోమియం ఇచ్చాడు నేను క్రోమియం కాకుండా కాపర్ తీసుకున్నా మనకి మెయిన్ ఇదే అల్యూమినియం తో ఐరన్